비가 내리는 밤이었습니다. 창문을 두드리는 빗소리가 규칙적이면서도 어딘가 불안하게 느껴지는 그런 밤이었죠. 라디오에서는 이름 모를 클래식 음악이 흘러나오고 있었고, 저는 핸들을 잡은 채 멍하니 앞을 바라보고 있었습니다. 68년을 살아오면서 이렇게 많은 비를 맞아봤지만 오늘 밤의 비는 유독 무겁게 느껴졌어요. 마지막 손님을 태우고 집에 가야겠다고 생각하며 미터기를 켜둔 채 기다리고 있었는데 누군가 택시 문을 두드리는 소리가 들렸습니다. 뒷좌석 문이 열리고 한 사람이 조심스럽게 차에 올라탔습니다. 우산에서 떨어지는 물방울 소리가 차 안을 적시고 저는 습관적으로 룸미러를 통해 손님의 얼굴을 확인했죠. 그 순간 심장이 덜컥 내려앉는 느낌이었습니다. 숨이 목구멍에 걸린 것처럼 답답하고 손에 쥔 핸들이 이상하게 미끄러운 것 같았어요. 김순애 씨였습니다. 그 이름을 평생 속으로만 불러봤던 사람이 지금 제 택시에 앉아 있었죠. 40년이 넘는 세월이 흘렀지만 그 얼굴을 잊을 수가 없었습니다. 주름이 깊어지고 머리에 흰머리가 섞였어도 눈매만큼은 그대로였어요. 그 눈을 보는 순간 21살의 제가 다시 살아나는 것 같았습니다. 입술이 바짝 말라붙고 뭐라고 말을 해야 할지 몰라서 그저 침만 꿀꺽 삼켰죠. 그녀는 저를 알아보지 못하는 것 같았습니다. 아니, 알아볼 수 없었을 겁니다. 젊은 시절 호리호리하던 청년은 이제 배가 나오고 어깨가 굽은 노인이 되어 있었으니까요. 오늘은 내과 쪽으로 가주세요. 그녀의 목소리가 차 안에 울려 퍼졌습니다. 예전처럼 맑지는 않았지만 그 톤과 억양은 그대로였어요. 저는 대답 대신 고개만 살짝 끄덕이고 기어를 넣으며 천천히 차를 출발시켰습니다. 내과라는 말에 가슴이 철렁했죠. 그곳은 우리가 처음이자 마지막으로 함께 걸었던 장소였습니다. 아무 일도 일어나지 않았지만 모든 게 시작되고 또 끝났던 그 장소였어요. 차는 익숙한 길을 따라 천천히 움직였고 저는 운전대를 잡은 손에 힘을 주며 기억 속으로 빠져들기 시작했습니다. 21살 봄이었죠. 처음 공장에 취직했을 때 그녀는 같은 작업장에서 일하던 여공이었습니다. 점심시간마다 마주치고 퇴근길에 우연히 같은 버스를 타곤 했어요. 말을 걸고 싶었지만 용기가 없었고 그저 멀리서 바라보기만 했습니다. 어느 날 그녀가 먼저 말을 걸어왔을 때 저는 너무 놀라서 제대로 대답도 못했었죠. 날씨 좋네요. 그녀가 그렇게 말했을 때 저는 멍청하게도 아, 예 라고만 대답했습니다. 그날 밤 얼마나 후회했는지 모릅니다. 좀 더 재치 있게 대답할 걸, 웃으면서 말을 이어갈 걸, 그런 생각들이 머릿속을 맴돌았어요. 하지만 그 다음 날도 저는 똑같이 서툴렀습니다. 말 한마디 제대로 하지 못하고 그저 어색하게 웃기만 했죠. 그러다 어느 주말 그녀가 내과에 가자고 했습니다. 공장 근처에 있는 작은 개울가였는데 날씨가 좋으면 사람들이 가끔 산책을 나가는 곳이었어요. 저는 설레는 마음을 억누르며 약속 장소로 나갔고 그녀는 하얀 블라우스에 남색 치마를 입고 나타났습니다. 머리에서는 비누 향기가 났고 그 향기가 바람에 실려 제게로 왔을 때 저는 이 순간을 평생 기억하겠다고 다짐했죠. 우리는 냇가를 따라 천천히 걸었습니다. 물소리가 들리고 버드나무 가지가 바람에 흔들리고 발밑의 흙은 부드럽게 밝혔어요. 그녀는 가끔 꽃을 가리키며 이름을 물었고 저는 아는 척을 하며 엉터리 이름을 지어내기도 했습니다. 그럴 때마다 그녀는 웃었고 그 웃음소리가 물소리와 섞여 제 귓가에 맴돌았죠. 말하고 싶었습니다. 좋아한다고, 이 순간이 너무 행복하다고, 평생 이렇게 함께 걷고 싶다고. 하지만 입이 떨어지지 않았어요. 해질 무렵 우리는 큰 버드나무 아래에 앉았습니다.
강물이 붉게 물들고 하늘에는 주황빛 구름이 퍼져나가고 있었어요. 그녀는 무릎을 안은 채 강물을 바라보고 있었고 저는 그녀의 옆모습을 훔쳐보며 마음속으로 수없이 고백을 연습했습니다. 좋아합니다. 아니, 너무 딱딱해. 저 순의 시가요. 아니, 이것도 이상해. 그렇게 머릿속에서만 맴돌다가 결국 한마디도 하지 못했죠. 그날 이후로 그녀는 공장에 나오지 않았습니다. 나중에 들으니 서울로 올라갔다고 했어요. 더 나은 일자리를 찾아서 떠났다는 소문이었죠. 저는 그 소식을 듣고도 찾아가지 못했습니다. 주소도 몰랐고 연락처도 없었어요. 그렇게 그녀는 제 인생에서 사라졌고 저는 평생 그날의 후회를 안고 살아왔습니다. 그때 말 한마디만 했으면 인생이 달라졌을까요? 택시는 이제 냇가로 향하는 좁은 길에 접어들었습니다. 비는 여전히 내리고 있었고 와이퍼가 좌우로 움직이며 빗물을 쓸어내고 있었어요. 창문 밖으로 스며드는 비 냄새가 코끝을 자극했고 그 냄새에 섞여 어딘가에서 흙냄새가 풍겨왔습니다. 냇가 옆 숲길의 그 냄새였죠. 40년 전 그녀와 함께 걸었던 그 길의 냄새가 지금도 똑같이 남아 있었습니다. 손끝이 저려왔습니다. 핸들을 잡은 손에 힘이 들어가고 눈가가 뜨겁게 달아올랐어요. 눈물이 나올 것 같았지만 꾹 참았습니다. 룸미러로 그녀를 다시 보았는데 그녀는 창밖을 바라보며 무언가 생각에 잠긴 듯 보였죠. 저는 말을 걸고 싶었습니다. 기억하시나요? 40년 전 이곳에서 함께 걸었던 걸? 저예요, 박진수. 하지만 그 말은 목구멍에 걸려 나오지 않았어요. 말하지 못한 시간이 너무 길면 그건 죄가 되는 걸까요? 저는 평생 그 죄를 지고 살아왔습니다. 아내를 만나 결혼을 했고 아이를 낳아 키웠지만 마음 한구석에는 늘 그녀가 있었어요. 아내에게 미안했지만 그렇다고 제 마음을 속일 수는 없었습니다. 그저 최선을 다해 가장의 역할을 했고 성실하게 살았죠. 하지만 가끔 혼자 있을 때면 그날의 냇가가 떠올랐고 말하지 못한 그 한마디가 가슴을 후벼 팠습니다. 차는 이제 냇가 근처에 도착했습니다. 예전처럼 큰 버드나무는 없었고 강물도 많이 줄어들어 있었어요. 하지만 그 분위기만큼은 그대로였습니다. 저는 천천히 속도를 줄이며 적당한 곳에 차를 세웠고 그녀는 여전히 창밖을 바라보고 있었죠. 라디오에서는 여전히 클래식이 흘러나오고 있었고 빗소리는 점점 더 강해지고 있었습니다. 20해 됐네요. 갑자기 그녀가 말했습니다. 저는 깜짝 놀라 룸미러를 통해 그녀를 바라봤어요. 그녀는 여전히 창밖을 보고 있었고 목소리는 담담했습니다. 그 사람 20해 됐어요. 병원에서 조용히 갔습니다. 그녀의 말에 가슴이 철렁했습니다. 남편 이야기일 거라고 직감적으로 알았어요. 저는 뭐라고 위로해야 할지 몰라서 그저 핸들을 꽉 쥔 채 침묵했습니다. 그녀는 창밖만 보며 말없이 웃었죠. 그 웃음이 슬픈지 담담한 건지 알 수 없었습니다. 그 사람이 누군지 물을 수 없었고 제 마음이 찔린 건 저 때문이었습니다. 그녀가 결혼했다는 소식을 들었을 때 저는 가슴이 무너지는 것 같았어요. 하지만 동시에 안도했습니다. 제가 말하지 못한 것에 대한 책임을 덜어낸 것 같았으니까요. 그녀가 행복하게 살았기를 바랐고 저는 그저 제 자리에서 제 인생을 살았습니다. 하지만 지금 이 순간 그녀가 상실을 겪었다는 걸 알았을 때 제 마음은 복잡하게 뒤엉켰죠. 착한 사람이었어요. 그녀가 덧붙였습니다. 목소리에는 그리움과 감사가 섞여 있었어요. 평생 저를 잘 챙겨줬습니다. 아프지도 않고 조용히 갔어요. 저는 고개를 끄덕였습니다. 뭐라고 말해야 할지 여전히 몰랐지만 그녀의 말을 듣고 있다는 걸 표현하고 싶었어요.
그녀는 잠시 침묵하더니 천천히 입을 열었습니다. 근데 이상한 게 말이에요. 20년이 지났는데도 어떤 사람이 가끔 생각나요. 젊었을 때 잠깐 알았던 사람인데 이름도 가물가물하고 얼굴도 잘 기억 안 나는데 그 사람이 자꾸 떠올라요. 그녀의 말에 저는 숨이 멎는 것 같았습니다. 가슴이 콩닥콩닥 뛰고 귀가 먹먹해졌어요. 혹시 그게 저일까요? 하지만 확신할 수 없었고 물어볼 용기도 없었습니다. 냇가에서 같이 걸었던 사람이에요. 참 서툰 사람이었는데 그게 자꾸 떠오르네요. 그 순간 저는 확신했습니다. 그녀도 저를 기억하고 있었어요. 40년이 지났지만 그날의 기억이 그녀의 마음속에도 남아 있었던 겁니다. 저는 입술을 깨물며 눈물을 참았습니다. 뭐라고 말해야 할까요? 저예요. 그 서툰 사람이 바로 접니다. 하지만 그 말은 나오지 않았어요. 차 안에 긴 침묵이 흘렀습니다. 빗소리만이 그 침묵을 채우고 있었고 라디오의 음악도 어느새 끝나 있었어요. 저는 핸들에서 손을 떼고 손잡이를 잡았습니다. 문을 열고 나가서 그녀 앞에 서고 싶었어요. 하지만 몸이 굳어서 움직이지 않았습니다. 그 사람한테 말하지 못한 게 있어요. 그녀가 조용히 말했습니다. 목소리가 떨리고 있었어요. 고맙다고, 그날이 좋았다고. 그 말을 하고 싶었는데 기회가 없었어요. 저는 더 이상 참을 수 없었습니다. 손잡이를 놓고 룸미러를 통해 그녀를 똑바로 바라봤어요. 그녀도 고개를 들어 저를 보고 있었습니다. 우리의 눈이 마주쳤고 그 순간 모든 시간이 멈춘 것 같았죠. 그 사람 제가 좋아했었습니다. 제 입에서 떨리는 목소리가 흘러나왔습니다. 작은 목소리였지만 차 안에 울려 퍼졌어요. 그녀는 눈을 크게 뜨고 저를 바라봤고 천천히 눈을 감았습니다. 눈가에 눈물이 맺히는 게 보였죠. 평생 좋아했습니다. 그날 말하지 못한 게 평생 후회였어요. 저는 계속 말을 이어갔습니다. 더 이상 참을 수 없었어요. 40년 동안 묻어뒀던 말들이 터져 나왔습니다. 냇가에서 함께 걸었던 그날이 제 인생에서 가장 행복한 날이었습니다. 그 후로 평생을 그날을 생각하며 살았어요. 말하지 못한 게 너무 많았고 후회가 너무 컸습니다. 그녀는 창밖을 바라보며 조용히 눈물을 흘렸습니다. 손으로 눈가를 닦으며 작게 웃었어요. 그 웃음이 슬픈지 기쁜 건지 알 수 없었지만 따뜻해 보였습니다. 저도요. 그녀가 작게 말했습니다. 목소리가 떨리고 있었어요. 저도 그날이 좋았어요. 차 안에 다시 침묵이 흘렀습니다. 하지만 이번에는 무겁지 않았어요. 오히려 따뜻하고 포근한 침묵이었습니다. 빗소리는 점점 잔잔해지고 창밖의 어둠도 조금씩 밝아지는 것 같았죠. 내일도 이 시간에 여기 와줄 수 있어요. 그녀가 조심스럽게 물었습니다. 저는 고개를 끄덕였어요. 말없이 하지만 확실하게 끄덕였습니다. 그녀는 작게 웃으며 차에서 내렸고 우산을 펴고 천천히 걸어갔습니다. 저는 그 뒷모습을 바라보며 평생 잊을 수 없을 거라고 생각했죠. 다음 날 저는 같은 시간에 같은 장소로 갔습니다. 오늘은 비가 오지 않았고 하늘은 맑았어요. 냇가의 물은 잔잔하게 흐르고 있었고 바람이 버드나무 가지를 흔들고 있었습니다. 저는 차에서 내려 냇가를 따라 천천히 걸었어요. 그녀는 이미 와 있었습니다. 40년 전 우리가 앉았던 자리 근처에 서서 강물을 바라보고 있었어요. 저는 천천히 다가갔고 그녀는 제 발소리를 듣고 고개를 돌렸습니다. 우리는 마주보며 웃었죠. 말은 필요 없었습니다. 우리는 그렇게 함께 냇가를 걸었습니다. 40년 전처럼 천천히 말없이. 하지만 이번에는 달랐어요. 제 손이 조심스럽게 그녀의 손을 잡았고
그녀는 손을 놓지 않았습니다. 주름진 손과 손이 맞닿았고 그 온기가 전해졌죠. 물소리가 들렸습니다. 바람소리가 들렸고 새들의 지저귐이 들렸어요. 모든 게 40년 전과 같았지만 동시에 완전히 달랐습니다. 그때는 말하지 못해서 아쉬웠다면 지금은 말하지 않아도 알 수 있었으니까요. 사람은 두 번 운다고 하죠. 한 번은 사랑 때문에, 한 번은 말하지 못해서요. 저는 그 둘 다 겪은 사람이 되었습니다. 40년 동안 사랑 때문에 울었고 말하지 못해서 울었어요. 하지만 이제는 다릅니다. 이제는 말할 수 있고 함께 할 수 있습니다. 그날 저녁 저는 택시를 몰고 집으로 돌아갔습니다. 라디오를 켜니 또 클래식이 흘러나왔어요. 하지만 이번에는 그 음악이 슬프게 들리지 않았습니다. 오히려 평온하고 따뜻하게 느껴졌죠. 창밖으로는 석양이 지고 있었습니다. 붉은 노을이 하늘을 물들이고 구름 사이로 빛이 새어 나오고 있었어요. 저는 그 풍경을 보며 생각했습니다. 인생은 어쩌면 너무 늦은 순간에도 다시 시작될 수 있는 거라고. 잃어버린 시간은 돌아오지 않지만 남은 시간을 함께할 수는 있다고요. 핸들을 잡은 손에서 힘을 빼고 저는 조용히 웃었습니다. 가슴이 따뜻했고 눈가가 촉촉했어요. 하지만 이번에는 슬픈 눈물이 아니었습니다. 감사의 눈물이었고 희망의 눈물이었죠. 이제 나는 그 둘 다 겪은 사람이 되었습니다. 말하지 못해 후회했던 사람에서 말할 수 있게 된 사람으로, 혼자 그리워했던 사람에서 함께 걸을 수 있는 사람으로. 그 변화가 너무 늦게 왔지만 그래도 왔습니다. 그것만으로도 충분했어요. 택시는 익숙한 길을 따라 천천히 움직였고 저는 내일을 생각했습니다. 내일도 같은 시간에 냇가로 갈 거예요. 그녀를 만나 함께 걸을 겁니다. 말은 많지 않겠지만 손은 꼭 잡고 있을 거예요. 그리고 그렇게 남은 시간을 함께 할 겁니다. 사람은 두 번 운다고 했죠. 하지만 어쩌면 세 번째도 있을지 모릅니다. 행복해서 우는 눈물 말이에요. 저는 이제 그 눈물을 흘릴 준비가 되어 있었습니다. 40년을 기다렸지만 이제는 더 이상 기다리지 않아도 되니까요. 택시의 미터기에서 불빛이 깜빡이고 라디오에서는 여전히 음악이 흘러나오고 있었습니다. 저는 그 모든 것을 느끼며 조용히 집으로 향했어요. 내일이 기다려지는 밤이었습니다.